เอาละบ่ ความมันทุกข์ของคนเกิดขึ้นได้หลายอย่างหลายแง่หลายมุม ทุกข์ของคนเกิดขึ้นเพราะว่าอยากให้ผู้อื่นทำตามใจของเจ้าของก็มี ทั้งๆ ที่ตัวเองก็บ่อาจสามารถทำตามใจของผู้อื่นได้คือกัน แต่ว่าบ่ได้มองเห็นคุณค่าของเจ้าของเอง เพราะว่าไปมองเห็นแต่คุณค่าของผู้อื่น อยากให้ผู้อื่นเฮ็ดตามใจเจ้าของ เจ้าของก็เลยเป็นทุกข์ เป็นทุกข์เพราะว่าอยากได้ดังใจ เป็นทุกข์เพราะว่าอยากให้ผู้นั้นเฮ็ดตามใจเจ้าของ เฮ็ดแบบนั้นเฮ็ดแบบนี้ เบิดทุกอย่างให้ฟังความคิดเห็นของเจ้าของเอง ถ้าเฮ็ดบ่ถูกใจแล้วก็เป็นทุกข์เดือดร้อนกังวล จ่มบ่น กล่าวตู่นินทาใส่ร้ายเสียดสีเสียดแทง เบิดทุกอย่างสารพัดแต่สิหาเรื่องใส่ นี่คือความทุกข์อันหนึ่งที่คนทั้งหลายบ่ฮู้จักในตัวเอง ฮู้จักแต่ว่าอยากให้คนอื่นเฮ็ดตามใจเจ้าของ เพราะคิดว่าตัวเองคิดดีแล้ว คิดถูกแล้ว ดีงามแล้ว จั่งว่าความทุกข์ของคนพาลทั้งหลายที่บ่เข้าใจตัวเอง ย่อมแซ่หาเรื่องตลอดกาลทุกเมื่อ แล้วก็ได้ทุกเรื่องอีก ที่ตาเห็นหูได้ยิน ได้ทุกเรื่อง ถ้าเขาเฮ็ดบ่ถูกใจก็เอาครหานินทากล่าวตู่ใส่ร้าย แล้วก็กระจายข่าวประกาศโฆษณา บอกว่าบุคคลผู้นั้นบ่ดี บุคคลผู้นี้บ่ดี นั่นแหละ จั่งว่าเขาบ่ได้เห็นคุณค่าของใจของเขา เขาไปเห็นคุณค่าของผู้อื่นเสียส่วนมาก จนเป็นทุกข์อยู่จนเฒ่าตาย แม้นตายแล้วก็กลับลงไปทุกข์อยู่ในนรกต่อ แม้นเกิดมาชาติใหม่อีกก็เกิดกลายเป็นคนที่ถูกกล่าวตู่ใส่ร้ายนินทา และสิตกอยู่ในภัยสงคราม อดอยากแห้งแล้ง ถูกเบียดเบียนอยู่ตลอด ถูกเอาเปรียบอยู่ตลอด โดยบ่มีผู้ใดเห็นใจใส่ใจที่ซ่อยเหลือบุคคลอย่างนั้น แม้นสิคิดหาวิธีซ่อยก็ซ่อยบ่ได้ เพราะว่ากรรมของเจ้าของเองเป็นเครื่องปิดกั้นทุกอย่าง คือเจ้าของบ่เห็นคุณค่าใจของเจ้าของ ใจเป็นตัวผู้พาเกิด เป็นตัวผู้พาตายแท้ๆ ความสั่งสมทั้งหลายก็สั่งสมเอาความอยากได้ดังใจของเจ้าของน่ะสั่งสมเข้าไป แล้วก็พยายามทำลายผู้อื่น แต่ว่าบ่เข้าใจว่าเจ้าของทำลายผู้อื่น นี่เป็นความทุกข์อีกชนิดหนึ่งที่คนทั้งหลายบ่เข้าใจ ว่าเจ้าของเป็นทุกข์เพราะว่าผู้อื่น แท้ที่จริงมันบ่แม่นเพราะว่าผู้อื่น เป็นทุกข์เพราะว่าบ่เห็นค่าของใจของเจ้าของเอง จึงไปดึงเรื่องของคนอื่นเข้ามาปรุงแต่ง เฮ็ดให้อยากได้ คำว่าปรุงแต่งนี่คือปรุงแต่งเข้าไปในความยึดมั่นถือมั่น โดยอัตตาตัวตน ถือตนเป็นใหญ่ ถือว่ากูอาจจะถือว่ามียศถาบรรดาศักดิ์ตำแหน่งใหญ่กว่า มีศักดิ์เป็นลุงป้าอาอาว มีศักดิ์เป็นพ่อเป็นแม่ มีศักดิ์ว่าเจ้าของเป็นผู้ใหญ่ แล้วก็บังคับให้ผู้อื่น ซึ่งอยู่ คิดว่าเขาอยู่ใต้อำนาจโอวาทของเจ้าของเอง ก็เลยเป็นทุกข์เพราะว่าไปบีบรั้นฟันแทงให้เขา บัดนี้เขาบ่เฮ็ดตามใจเจ้าของ เกิดความเดือดร้อน แล้วก็หาเรื่องต่างๆ นานาเข้าใส่เขา ที่ไหนได้มันบ่ไปใส่เขาดอก ถ้าคนบุคคลผู้นั้นบ่นำเรื่องราวต่างๆ กลับเข้ามาคิด นี่แหละ บุคคลผู้มีธรรมแท้ จะต้องรู้จักถิ่มอารมณ์ต่างๆ นานาที่เขาเว้า เขากล่าวตู่ เขาใส่ร้าย คนอื่นสิเฮ็ดหยังเฮาบ่ได้เลย ถ้าเฮาบ่นำเขามาคิด นี่แหละ คำว่าพระนิพพาน เป็นชื่อของความดับ เป็นชื่อของความเย็น ดับหยัง ดับความคิดปรุงแต่งแสวงหา ดับความอยากได้ดังใจ ดับอาตมัน ดับตัวกูของกู คำว่าเย็นนี่ บุคคลที่ถึงพระนิพพานแล้ว จั่งสิสัมผัสได้ เพราะว่าพระนิพพานนั้นบ่แม่นภาษาพูด บ่แม่นภาษาเขียน แต่ว่าเป็นภาษาใจ เมื่อมันถึงแล้วจึงสิรู้ได้ คำว่าพระนิพพานนี่ ไร้การปรุงแต่งแสวงหา ไร้การอธิบายใดๆ ทั้งสิ้น เป็นของที่อยู่นอกเหตุเหนือผล สิหาคำอธิบายใดๆ บ่ได้ ใจเท่านั้นเป็นเครื่องสัมผัสได้ บ่อาจสามารถยื่นและหยิบให้กันได้ โดยคือวัตถุสิ่งของ ผู้ปรารถนาพระนิพพาน ผู้อยากถึงพระนิพพาน จงพยายามสังเกตใจของเจ้าของเอง อย่านำเอาเรื่องราวอื่นๆ ของบุคคลผู้อื่น เข้ามาปรุงแต่งเพื่อให้เกิดความอยากได้ดังใจของเจ้าของเอง ฉะนั้นคำว่าพระนิพพานเป็นชื่อของความเย็นชนิดที่ว่าสัมผัสได้เฉพาะใจของไผของมันเท่านั้น ผู้อื่นบ่อาจสามารถบอกได้ แม้ตัวเองก็บ่อาจสามารถที่จะอธิบายโดยคำเว้าได้ เพราะว่ามันบ่แม่นภาษาพูด ภาษาเขียน เป็นภาษาใจ ใจเท่านั้นรู้สึกได้ อย่างอื่นบ่อาจสามารถรู้สึกได้ คนที่แค่ว่าเข้าใจ ก็คือแค่ว่าเข้าใจ แต่ว่ายังบ่ทันได้ถึงใจ บ่ทันได้ถึงความเย็น บ่ทันได้ถึงความดับ ผู้ใดถึงแล้ว ผู้นั้นก็รู้ เป็นปัจจัตตังจริงๆ เลยอันนี้ ฉะนั้นบุคคลที่ปรารถนาพระนิพพาน จึงมีการก่อสร้างบารมีทั้งหลาย มีทานเป็นต้น คำว่าทานนี่ก็สามารถดับทุกข์ได้ ดับความกังวลเร่าร้อนได้ ถ้าเฮาเข้าใจแล้ว ทานแล้วเป็นของดี เป็นเครื่องประดับจิต เป็นของที่มีประโยชน์ต่อบุคคลผู้อื่น แต่ว่าเฮาบ่ต้องไปอาศัยผลประโยชน์จากมัน จากสิ่งที่เฮาทาน จากสิ่งที่เฮากระทำทั้งเบิด โดยบารมี คือบารมี 10 นั่นเอง เฮาบ่ได้ไปมีความหวังว่าเฮาสิเอาสิ่งเหล่านี้ไปใช้ในปรโลกหน้า ไปใช้หลังตาย ไปใช้ในเกิดอีกหลายๆ ชาติ มันสามารถดับได้ในขณะปัจจุบันทันที โดยการบ่ได้เอาทานนี่ไปแลกของ ให้เจ้าของร่ำรวย ให้มีอำนาจ ให้เป็นผู้อยู่เหนือบุคคลผู้อื่นนะ มันก็ดับแล้ว ดับหยัง ดับความกังวลเร่าร้อนในการปรุงแต่ง อยากได้ อยากดี อยากมี อยากเป็น มันดับแค่นี้มันก็ดับได้แล้ว ศีลเฮาก็รักษาผู้อื่นนั่นเอง การรักษาศีลก็คือการรักษาผู้อื่น บ่ไปทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน แม้กระทั่งการเสียอกเสียใจ บ่ไปลักของเขา นั่น ไล่ไป ไล่ไปให้มันเบิดทุกข้อแล้ว เมื่อถึงใจของเจ้าของ มันก็บ่มีความกังวลเร่าร้อน ในกายวาจา ในการกระทำ ใจก็ย่อมได้รับความเย็น เย็นมันเย็นแบบนี้ เย็นดับสนิท บ่มีการปรุงแต่งอิหยังอีก ผู้ใดปรารถนาพระนิพพาน ผู้นั้นก็พึงสละความคิดนั้นออก ในความอยากได้ อยากดี อยากมี อยากเป็น พระอรหันต์มันเป็นจั่งใด พระอรหันต์ พระอรหันต์นั่นล่ะ หังเบิ่งยาก เบิ่งยากยิ่งกว่าทุกพระอีก เพิ่นเป็นธรรมดายิ่งกว่าธรรมดาเสียอีก กิริยามารยาทอิหยังก็แล้วแต่เถอะ นั่นเป็นตามอัธยาศัยของเพิ่นต่างหาก ที่ว่าโวกเวกโวยวายก็ตาม นิ่มนวลก็ตาม บ่ปากบ่เว้าก็ตาม เว้าดุก็ตาม แต่ว่าในความเป็นอรหันต์ของเพิ่นนั่น บ่มีผู้ใดยังได้ยังถึง บ่มีผู้ใดรู้ได้ดอก ถ้าสิว่าเว้นไว้เฉพาะพระพุทธเจ้า พระพุทธเจ้าก็บ่อยู่แล้ว หรือเป็นบุคคลผู้เหมือนเราแห่งตถาคตเท่านั้นจึงจะรู้ได้ คำว่าพระพุทธเจ้า หรือบุคคลผู้เหมือนเราตถาคตนี่ เพิ่นบ่แจกออกไป ผู้ใดคือเราตถาคต พระโพธิสัตว์ ตั้งแต่ขั้นอุปปารมีขึ้นไป บารมี 20 ขึ้นไป ถึงบารมี 30 ที่เต็มแล้ว เหลือเฉพาะกำไร คือว่าเศษทุกข์อีกแสนกัป นั่น รู้ได้ นั่นแหละ บ่มีผู้ใดกล้าอธิบายตรงนี้ เราตถาคต หรือเป็นบุคคลผู้เหมือนเรา เช่นเราตถาคตเท่านั้นที่รู้ได้ บอกได้ ที่เพิ่นเคยกล่าวเตือนภิกษุทั้งหลายว่า ดูก่อนภิกษุทั้งหลายนั่น พวกเธอทั้งหลายอย่าชอบประมาณในการบุคคล คำว่าประมาณคือการทำนายนั่นเอง การทำนายว่าผู้นั้นบรรลุนั่น ผู้นี้บรรลุนี่ ผู้นี้ถึงนั่น ผู้นี้ตายแล้วสิไปเกิดเป็นนั่น เป็นนั่น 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 แต่ว่าเขาบ่มักเว้าดอกแนวจั่งซั้น เขาเจ้าบ่มักเว้า เขาเจ้าก็รู้แล้วก็ปั๊บ แต่ว่าถ้าสิพอแก้ได้ เขาเจ้าก็เว้า ถ้าแก้บ่ได้ เขาเจ้าก็บ่เว้า เงียบไปเลย คือบ่จักหยัง บกเวกบกเวกไปตามภาษา นั่นแหละ เพราะว่าการ โดยผู้ที่บ่แม่นพระพุทธเจ้า หรือบุคคลที่ไม่เป็นเหมือนดุจดัง เหมือนเราตถาคตนั่นนะ จั่งว่าสาวกอรหันต์ก็ตาม เพิ่นห้ามไว้ เพราะว่านั่นจะเป็นการทำลายคุณวิเศษของตนที่มีอยู่ มันสิเป็นจั่งซั้น เขาเจ้าจึงบ่ค่อยประมาทในตัวเอง คือบ่ปากบ่เว้า แม่นรู้อยู่ก็บ่เว้า แต่ว่าบ่ได้รู้สิ้น คือพระพุทธเจ้า บ่แม่นสัพพัญญู หรือผู้กำลังเดินทางเข้าสู่สัพพัญญู ความต่างกัน ฉะนั้นไผสิเว้าหยังปากหยังก็ซ่าง ให้ถิ่มลงทันทีเลย ให้มันเป็นดุจดังกระจก ผู้ใดเข้าไปส่องเงาอันใด มันก็คืนหาเจ้าของผู้นั้นนั่นเอง คำเว้าของบุคคลผู้อื่นสิเฮ็ดอิหยังเฮาบ่ได้เลย ถ้าเฮาบ่นำเข้ามาคิด มันสิ้นคิดเลย บ่แม่นอิหยังล่ะ นี่เป็นแค่ภาษาเปรียบ ภาษาเปรียบ ภาษาอุปมาอุปไมย บุคคลผู้ถึงพระนิพพานคือคนสิ้นคิด บ่มีความคิดใดๆ โดยทั้งสิ้น ดับ คำว่าดับ มันก็อธิบายได้แค่นี้ แต่ว่าผู้ถึงพระนิพพานแท้จริงนั่น สัมผัสได้เฉพาะใจของไผของมันเท่านั้น ความรู้สึกทางใจเท่านั้นรับได้ นอกนั้นบ่อาจสามารถที่รับได้ ฉะนั้นพวกเฮาอย่าไปสนใจใดๆ ทั้งสิ้น บ่ต้องไปสนใจ เขาเว้าดี ถ้าเฮานำมาปฏิบัติตามมันก็ดีแก่เฮา ถ้าเขาเว้าร้าย ถ้าเฮาบ่ใส่ใจ มันก็บ่มีเกิดความร้ายแก่เฮาเอง แน่ มันก็แค่นั้นเอง แม่นผู้ใดสิเว้าร้ายและดีบัดนี้ เฮาถิ่มทั้งเบิด ผู้ถึงความดับ ผู้ถึงความเย็น ผู้ถึงความรู้สึกแห่งความดับเย็นสนิท ดับสนิท มันไร้คำที่สิเอาออกมาอธิบายใดๆ ได้ทั้งสิ้น บ่มีเหตุ บ่มีผล นอกเหตุ เหนือผล ว่าง มันอุปมาอุปไมยได้แค่นั้น คำว่าว่างนี่เฮาก็จินตนาการไปอีกแบบหนึ่ง เป็นจั่งซั้น ผู้ถึงแล้ว ถึงใจแล้ว สิรู้เอง เพราะว่ามันรับรสชาติอันนี้ได้เฉพาะผู้สิ้นคิดเท่านั้น ผู้ดับความคิดได้เท่านั้น ผู้บ่มีอิหยังอีกแล้วเท่านั้น อันพระนิพพานจึงบอกว่าบ่แม่นภาษาพูด ภาษาเขียน แต่ว่าเป็นภาษาใจ รับรสชาติได้เฉพาะใจเท่านั้น ดับสนิทแบบใด เย็นแบบใด มันมีอยู่แค่นี้เอง คำปรุงแต่งแสวงหาทั้งเบิด ล้วนแล้วแต่เป็นสาเหตุแห่งความทุกข์ ถ้าอยากดับทุกข์ได้ ถึงความเย็นดับสนิทได้จริง ฉะนั้นเฮาบ่ต้องไปปรุงแต่งหยังอีก พยายามฝึกหัด ก่อนที่สิถึงต้องพยายามฝึกหัด ฝึกหัดเอาใจจดจ่อในทุกข์ของเจ้าของหนึ่ง ในสาเหตุทุกข์ของเจ้าของหนึ่ง ในหนทางดับทุกข์ของเจ้าของนะ นั่นแหละเอิ้นว่ามรรค หนทางเดินอันนี้แหละ สิเข้าสู่ความสำเร็จได้ คำว่าผลมันสัมผัสได้โดยใจ เอิ้นว่านิโรธ แปลว่าดับ มันดับหยัง นั่นแหละ คำว่านิโรธ ผู้ถึงแล้วจั่งสิเข้าใจ จั่งสิเข้าถึง แต่ว่าหาคำอธิบายเปรียบเปรยยาก มีแต่อุปมาอุปไมยให้ฟังเท่านั้น นั่นแหละ จั่งว่าทุกๆ คนพยายามคิดถึงเรื่องของเจ้าของให้มากๆ อย่าส่งความคิดออกนอก เรื่องของผู้อื่น เรื่องของผู้นั้น เรื่องของผู้นี้ ให้จ่อเข้ามาเรื่องของเจ้าของเอง พ่อกับแม่ก็เอาให้บ่ได้ แนวมื้อนี้ เจ้าของต้องเฮ็ดด้วยเจ้าของเอง มันบ่ได้เป็นไปโดยสายเลือด บ่ได้เป็นไปโดยญาติ บ่ได้เป็นไปโดยตำแหน่ง ผู้นี้ถึงนี่แล้ว สิยกตำแหน่งนี้ให้กัน เป็นไปบ่ได้ มันมีแต่ความสละ ความสลัด ความดับเท่านั้น เอา พอ